จังหวัดอุดรธานีครับ เพิ่นได้ร่วมกับศูนย์อำนวยการจิตอาสาพระราชทาน อำเภอเมืองอุดรธานี จัดกิจกรรมจิตอาสาปล่อยพันธุ์ปลา 720,000 โต เทิดพระเกียรติและน้อมรำลึกในพระมหากรุณาธิคุณ สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดา สยามบรมราชกุมารี เนื่องในโอกาสเฉลิมพระชนมพรรษา 71 พรรษาครับ ที่พื้นที่ชุ่มน้ำหนองแด้ อำเภอเมือง จังหวัดอุดรธานี นายณัฐพล วิถีครับ รองผู้ว่าราชการจังหวัดอุดรธานี เป็นประธานกิจกรรมจิตอาสาพระราชทาน เราทำความดีด้วยหัวใจ ปล่อยพันธุ์ปลาตะเพียนและก็ปลาโพงนะครับ จำนวน 720,000 โต ลงในพื้นที่ชุ่มน้ำหนองแด้ ตำบลกุดสะ อำเภอเมืองอุดรธานี จังหวัดอุดรธานี เนื่องในโอกาสสมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดา สยามบรมราชกุมารี เฉลิมพระชนมพรรษา 71 พรรษา วันที่ 2 เมษายน 2569 โดยมีหัวหน้าส่วนราชการครับ จิตอาสาพระราชทานจังหวัดอุดรธานี และประชาชนจิตอาสาในพิธี เข้าร่วมกิจกรรมเพื่อเทิดพระเกียรติ และน้อมรำลึกในพระมหากรุณาธิคุณ พร้อมสืบสาน รักษา และต่อยอดโครงการจิตอาสาพระราชทาน ตามแนวพระราชดำริ เราทำความดีด้วยหัวใจ ที่มุ่งสร้างความสามัคคีครับ และการมีส่วนร่วมในการเฮ็ดประโยชน์เพื่อสังคม สำหรับโครงการดังกล่าวมีเป้าหมายให้พสนิกรทุกหมู่เหล่าร่วมแรงร่วมใจ เฮ็ดกิจกรรมสาธารณประโยชน์ส่วนร่วม เพื่อเสริมสร้างนะครับ ความรักความผูกพันในสถาบันหลักของชาติ ได้แก่ชาติ ศาสนา พระมหากษัตริย์ และประชาชน ตลอดจนแสดงออกถึงความจงรักภักดี และสำนึกในพระมหากรุณาธิคุณ สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดา สยามบรมราชกุมารี เสด็จพระราชสมภพครับ เมื่อวันที่ 2 เมษายน พ.ศ. 2498 ณ พระที่นั่งอัมพรสถาน พระราชวังดุสิต โดยรัฐบาลครับ กำหนดให้วันที่ 2 เมษายนของทุกปี เป็นวันสำคัญของชาติ อาทิ วันคล้ายวันพระราชสมภพ วันอนุรักษ์มรดกไทย และวันหนังสือเด็กแห่งชาติ เพื่อเฉลิมพระเกียรติและสืบสานพระราชปณิธานสู่ประชาชนต่อไปครับ